จะได้เวลา ยื่นยงองค์การบวงสรวงปกเป่าเตพเตวาฮัก เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง รุกขเตวดา อากาสเตวดา อินทร์พรหมยมยักษ์ครุฑนาคน้ำ อันฮักษาผืนแผ่นดินแห่งนี้ มีท้าวจตุโลกบาลทั้งสี่ มีพระอินทร์เป๋นเกล้าเป๋นประธาน ท้าววิรุฬหก ท้าววิรูปักษ์ ท้าวธตรัฐะ องค์พระเวสสุวรรณ แม่พระธรณี ฮักษาผืนแผ่นดิน อารามวัดโลกบุรี ตลอดจนถึงอดีตบูรพมหากษัตราธิราชเจ้า ราชวงศ์มังราย เป๋นต้นเป๋นประถม ราชวงศ์กาวิละ เตวดาฮักษาพระธาตุเจ้า เตวดาฮักษาวิหารหลวง กุฏิสงฆ์องค์หลวง ศาลาก๋านเปรียญ ฮักษาข่วงแก้วอารามวัดโลกบุรี ตลอดจนถึงเตวดาฮักษาเมือง มีเตวดาฮักษาเสาอินทขิลหลักเมือง ณ วัดอินทขิล สะดือเมือง ฮักษาเสาอินทขิล ณ วัดโชติการามเจดีย์หลวง วรวิหาร อาฮักและเจนเมืองจุ๊ต๋นจุ๊องค์ เตวดาฮักษาประตู๋เมือง มีสุรักขิโต สุราจาโต เจ้าชยภูโม คันธรักขิโต สี่ต๋นฮักษาห้าประตู๋เวียง สี่แจ่งเมือง เตวดาฮักษาสี่แจ่ง มีแจ่งหัวลิน เจ้าป้อหลวงคำแดง แจ่งกู่เฮือง เจ้าขุนเรือง แจ่งขะตำ เจ้าป้อค้อมเหล็ก แจ่งสะหลีศรีภูมิ เตวดาจุมนุม ตี้แจ่งนั้น อาราธนายกอัญเจิญมาเป๋นเกล้ามาเป๋นประธานตี้วัดโลกบุรีสืบไป ตลอดจนถึงวันนี้ ป้ออาจ๋ารย์ก็ดี พราหมณาจ๋ารย์ก็ดี ตี้จะได้มายื่นยงองค์การบวงสรวงปกเป่า ในเวลานี้ 9 โมง จะได้อัญเจิญพญาคชสารใหญ่แปดพระองค์ ฮักษาแปดทิศนพบุรีเจียงใหม่ พญาคชสารฮักษาหัวเมืองเจียงใหม่ คือพญาปราบเมืองมารเมืองยักษ์ พญาปราบจักรวาล ตลอดจนถึงพญาสิงห์สองต๋น ฮักษาหัวเมืองเจียงใหม่ จะได้ยกอัญเจิญมาเป๋นเกล้ามาเป๋นประธาน ในวัดอารามวัดโลกบุรีสืบไปนะครับ เพราะฉะนั้นป้อแม่ศรัทธาตี้มาแล้วอยู่ด้านนอก ขณะนี้เจิญเข้ามาในเวลาลานพระธาตุเจ้าได้เลย จะ 9 โมงแล้วนะครับ เหลืออีกประมาณ 9 นาที เพราะฉะนั้นป้อแม่ท่านใดจะบูชาแม่ใบสีอธิษฐานก่อนนะครับ พุทธังอธิษฐามิ ธัมมังอธิษฐามิ สังฆังอธิษฐามิ อธิษฐานแล้วปักเสียบใบสีนะครับ อธิษฐานนะ ใบสีเทพ ใบสีพรหม ใบสีปากชาม อธิษฐานแล้วปักเสียบ ขอให้สุขภาพพลามัยที่แข็งแรง แข็งแรงนะ ไม่เจ็บ ไม่ไข้ ไม่หนาว ไม่เมื่อยนะครับ มีสุขภาพพลามัยที่สมบูรณ์ อายุ วัณโณ สุขัง พลัง กระเป๋ามีสตางค์นักๆ นะครับ อธิษฐานแล้วก็เสียบ เจิญนะครับ ท่านใดจะปู๋จาแม่ใบสีป้อใบสีเข้ามาได้เลย มีหลายท่านแล้วมาปักมาเสียบอธิษฐานนะครับ ที่สำคัญช่วงนี้ภัยพิบัติเกิดในประเทศก็เยอะ หลายตี้หลายตาง แผ่นดินไหวก็มี ไฟไหม้ ตะคืนตะเจ๊านี่ก็ได้ยินว่าไฟไหม้ โรงไฟฟ้าอยู่กรุงเทพฯ โรงไฟฟ้าใหญ่ตรงพระราม 9 ไฟฟ้า เอาไฟไหม้เยอะ เชียงใหม่ก็เป็นอีกเมืองหนึ่งที่มีพื้นแผ่นดิน แผ่นดินไหวใกล้กับเมียนมา เพราะฉะนั้นวันนี้เรามาขอพรสิ่งศักดิ์สิทธิ์จะได้คุ้มครองทุกท่าน แคล้วคลาดปลอดภัย ศรัทธาสังเกตมาวัดโลกบุรี วัดโลกบุรีมีพระธาตุใหญ่ คือพระธาตุวัดโลกบุรีใหญ่ สร้างประมาณ 2070 ผ่านยุคผ่านสมัยมาหลายครั้ง แผ่นดินไหวหนักๆ ก็คือในช่วง 2088 สมัยพระนางจิรประภาเนาะ ก็มีแผ่นดินไหวเยอะนะครับ วัดวาอารามต่างๆ ก็ผุพังไปกั๋นนัก 2088 2089 เนี่ย แผ่นดินไหวในเมืองล้านนา พระธาตุเจ้าเจดีย์ก็ล่มหลายตี้หลายตางนะครับ แล้วก็มาในยุคประมาณ 2565 66 อะหยังพวกเนี้ย ก็มีแผ่นดินไหวหลายครั้งผ่านมาเยอะ พระธาตุเจ้าเจดีย์บางวัดก็ผุพังล่มไปกั๋นหลายตี้หลายตาง แต่สังเกตว่าพระธาตุวัดโลกบุรีบ่มีความเสื่อมโทรมนะครับ บ่ได้ฮับภัยพิบัตินั้น เพราะอะหยัง เพราะความศักดิ์สิทธิ์ เพราะความศักดิ์สิทธิ์พระพุทธศาสนา เพราะความศักดิ์สิทธิ์ขององค์พระธาตุเจ้า ตั้งเป๋นศักดิ์ เป๋นศรี เป๋นสง่าราศี เป๋นที่นบที่กราบที่ไหว้ของคณะศรัทธาและเตวดา เจ้า นะครับ สวยงาม เพราะฉะนั้นวันนี้เราจะขอความศักดิ์สิทธิ์ให้บังเกิดกับพ่อแม่ศรัทธาท่านใดเข้ามาเจิญได้ อธิษฐานนะ ปัจจัยมาเหน็บบายศรีแม่บายศรีป้อบายศรีนะครับ อธิษฐาน พุทธังอธิษฐามิ ธัมมังอธิษฐามิ สังฆังอธิษฐามิ ขอบารมีองค์พระบรมธาตุได้อำนวยอวยผลอวยพรให้ทุกท่าน ป้อขาวแม่ขาวคณะศรัทธาทุกท่าน มีความสุข ป๊นจากเคราะห์ ป๊นจากโศก ป๊นจากโรค ป๊นจากภัย ป๊นจากเคราะห์เสนียดจัญไร เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อย่างบ่าเตียว เคราะห์บ่ฮู้บ่หัน เคราะห์นานาร้อยแปด เคราะห์ร้อยปันประก๋าน เคราะห์ภายในหื้อออก เคราะห์ภายนอกหื้อหนี เคราะห์ราวีแก่นกล้า มลายหายออกไป ต๋อนนี้ครูบาเจ้าหลวงมาแล้ว ท่านพระครูไพบูลย์เจติยานุรักษ์ประธานสงฆ์ผู้ที่มีอุปการะคุณกับวัดโลกบุรีและคณะศรัทธา สังเกตก่อว่า 59 อายุวัฒนมงคล วันนี้ 59 วันนี้ก็ยังวันตี้ 9 เวลาบวงสรวงกับเวลา 9 โมง 9 โมง มันบ่บังเอิญอะ เขาบอกเรื่องบังเอิญไม่มีในโลก 999 เนาะ เพราะฉะนั้นมาละ ครูบาเจ้ามาละนะครับ มาอยู่วัดโลกบุรีตั้งแต่ปี๋ 2544 ฟื้นวัดโลกบุรีนะครับ ท่านพระครูไพบูลย์ท่านว่าทุกๆ ปี๋วัดโลกบุรีจะทำพิธีบวงสรวงแบบเนี้ย และที่สำคัญที่ยังไม่ขาดคือแจกข้าวสาร ปัจจุบันนี้แจกข้าวสารมา 10 กว่าปี๋ละ ถ้าจะเป๋น 100 ตันนะเนาะ เป๋น 136 ตัน 36.5 ตัน 1 ตันเท่ากับ 1,000 กิโลนะ เราช่วยกั๋น เอาป้อสะอาดมาละ ป้อสะอาดตรงกั๋นเนี่ย พิธีกรใหญ่ มัคคทายกใหญ่ ประจำจังหวัดเจียงใหม่ ป้ออาจ๋ารย์มาแล้ว ตะกี้หันแวบๆ ท่านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที ก็มาแล้วนะครับ อันนี้ก็พระนักเทศน์ดังของประเทศไทยนะครับ ลูกศิษย์ลูกหามีไปทั่วประเทศเนี่ย เดินทางไปตลอด บ่เกยว่าง วันนี้สละว่าวันนึ่งจะมาวัดโลกบุรี เพราะเป๋นลูกศิษย์ลูกหาวัดโลกบุรีเนี่ยนะครับ สวัสดีครับ สวัสดีครับผม ป้อแข็งแรงเนาะ 83 ปี๋หน้าจะ 84 ละ ป้ออีสานนิมนต์ครับผม เนี่ย ใค่ฟังเสียงม่วนๆ เนี่ย ท่านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที ม่วนแต๊นะ ดัง จื้อเสียงนี่ดังไปอยู่กรุงเทพฯ กรุงเทพฯ โอ้ กรุงกอกได้ยินหมดละ ดัง ครับ อ่ะ จ้วยกั๋น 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 วัดยางกวง วัดจอมสิริบุรีนาม นั่งรั้วยางกวง เป๋นวัดแรก วัดปฐมของเมืองเจียงใหม่ วัดนี้มีอายุ 729 ปี๋ ปี๋เนี้ยนะ วัดเนี้ย เอาจุดเสื้อ เสื้อวัดก่อนเนาะ ขอยกมือ 10 นิ้ว ตั้งหว่างคิ้ว ก๋ายเกศา อะหังวันตาติรัตนะแก้วเจ้า ขอกราบแตบไต้ไหว้สายังพระบทพระบาท พระมหาเจติยธาตุเจ้าเจดีย์ พระบรมสารีริกธาตุ พระปัจเจกธาตุ อรหันตธาตุ พุทธปิมปาสาหุเจ้า ตึงองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย อันถาปนาตั้งไว้ ยังโรงอุโบสถวิหาร วัดโลกโมลี ฐานันตรวิเศษตตินี น้อมกราบถวายความเคารพในเมตตาบารมีธรรมของพระมหาเถระ ครูบาอาจารย์ทุกรูปด้วยความเคารพอย่างสูงยิ่ง มีพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ประธานฟื้นฟูบูรณะวัดโลกโมลีแห่งนี้ และท่านพระครูไพบูลย์เจติยานุรักษ์ ประธานสงฆ์วัดโลกโมลี ผู้ช่วยเจ้าวาด วัดพระธาตุดอยสุเทพราชวรวิหาร ท่านเจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเจียงใหม่ ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร พระสงฆ์เถระ ครูบาอาจารย์ทุกรูปด้วยความเคารพ ขอเจริญพรป้อแม่ศรัทธาญาติโยม สาธุชนพุทธบริษัท วันนี้นับได้ว่าเป็นมหามงคลของศิษยานุศิษย์ พวกเราท่านทั้งหลายในนามลูกศิษย์ลูกหาวัดโลกโมลีแห่งนี้ ท่านบอกว่าวัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยก็เพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง วันนี้หมู่เฮาญาติโยมต้านตังหลายมาร่วมกั๋นประสานศรัทธาสามัคคี วันนี้เป๋นวันแรก งานประจ๋ำปี๋เรียกว่าวันกตัญญูของวัดโลกโมลีเฮานั้น ทุกปี๋จัดอยู่ 2 วัน ก็คือวันตี้ 9 กับวันตี้ 10 เมษายน ซึ่งวันตี้ 9 นั้นประจ๋ำปี๋ก็จะมีก๋านประกาศเทวดา หรือว่าอัญเชิญเทวดาหื้อได้ฮับทราบ เตวดากับมนุษย์นี้ ตี้จริงแล้วก็มีอุปนิสัยใก้เคียงกั๋น คือถ้าบ่เจิญก็บ่มา ถ้าบ่บอกก็บ่ฮู้ ถึงจะฮู้ แต่ถ้าบ่เจิญ ถ้าบ่บอก โดยธรรมเนียมแล้วบ่มีใผมา มนุษย์เองก็ยังถือขนบเหล่านี้ เตวดาซ้ำหาย ญาติโยมต้านตังหลาย ก็เป๋นเรื่องธรรมดาว่าเวลาเฮาจะมีก๋านมีงานประกอบกิจอันใดนั้น ก็จะต้องประกาศหรือว่าบอกเทวดา อย่างเวลาตุ๊เจ้าจะเจริญพระพุทธมนต์ พระสงฆ์รูปตี้สามก็จะมีก๋านขัดสักเคหรือว่าเชิญเทวดา วันนี้ก็เหมือนกั๋น วัดโลกโมลีจะมีงานกตัญญูประจ๋ำปี๋ ประกอบกับครบอายุวัฒนมงคลของหลวงพ่อท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ด้วย เฮาก็จะได้มีก๋านประกาศเทวดา ซึ่งในวันนี้ต้องขออนุโมทนาสาธุการกับโยมป้อพิทาจารย์ ป้อหนานสะอาด ทองขัน ได้เมตต๋ากับลูกหลานญาติปี้น้องศรัทธาวัดโลกโมลีของเฮา วันนี้ป้อจะได้เมตต๋ามาเป๋นพิทาจารย์ประกาศเทวดา เป๋นก๋านนะบอกกล่าวนะเตวบุตรเตวดาตลอดจ๋นเถิงเหล่าเทพพรหมเทวา อีกทั้งบรรพบุรุษ ผู้ได้ร่วมกั๋นแป๋งสร้างยังวัดโลกโมลีแห่งนี้ มีพระเมืองเกตเกล้า พระนางวิสุทธิราชเทวี พระนางจิรประภามหาเทวี เป๋นต้นเป๋นประธาน สุนันตุ ภนโต เทวสังฆาโย ข้าแต่เหล่าเทพพยูดาต้านเจ้าตังหลาย อันสถิตฮักษาในอาวาสสัณฐาน โขงเขตห้องวัดโลกโมลีแห่งนี้ เตดต้องอาราม ขอปกเป่ากล่าวร้องเจิญต้านตังหลาย จุ่งได้มาอนุโมทนา ย่างย้ายพระบาทติ๊บมาสโมสรประชุม และได้อนุโมทนาก๋านกุศลอันจะเกิดขึ้น ด้วยว่าวันตี้ 9 10 เมษายนเป๋นวันประจ๋ำปี๋ งานบุญประจ๋ำปี๋ เรียกว่าวันกตัญญูรำลึกเถิงบรรพชน ผู้สถาปนาสร้างเอายังวัดโลกโมลีแห่งนี้ หื้อได้ก๋ำเนิดเกิดขึ้น วัดโลกโมลีแห่งนี้เป๋นอดีตวัดหลวงของสมเด็จพระสังฆราชเจ้าโลกโมลีด้วย ย่อมมีพระภิกษุสามเณรในอดีตมากมาย ในก๋านวันนี้ก็เป๋นก๋านรำลึกเถิงต้านตังหลายผู้มีคุณ หื้อได้อนุโมทนาแซ่ซ้องสรรเสริญในก๋านสร้างกุศลของพวกเรา บัดนี้หลวงพ่อต้านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ ได้อธิษฐานบอกกล่าวเตวดาพระเสื้อวัดฮักษาวัดโลกโมลีแล้ว จะได้จุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัย และเครื่องสักการะบูชา ต่อพระวิสุทธิคุณ พระปัญญาธิคุณ พระมหากรุณาธิคุณแห่งพระสัมมาสัมพุทธเจ้า และเป๋นเครื่องประกอบ แก่เหล่าเทพพยดาตังหลาย หื้อได้มาปัตตาอนุโมทนา ในก๋านสร้างบุญสร้างกุศลของหมู่เฮาทุกคนทุกท่าน พรญาติโยม มา แม่มา ปอนมาลูก ขออนุโมทนาญาติโยมได้มาร่วมอธิษฐานสามัคคี อิติสุขโต พระอรหัง พุทโธ นะโม พุทธายะ ปฐวีคงคา พระภูมิเทวา ขมามิหัง ปิโย เตวะมนุสสานัง ปิโย พรหมานะมุตตโม ปิโย นาคะสุปันนานัง ปินินทริยัง นะมามิหัง เมตตาคุณัง อรหัง เมตตา เตบุตรเตวดาต้านเจ้าตังหลาย ฮัลโหล ฮักษา ขงเขตต้องอารามวัดโลกโมลีแห่งนี้ จุ่งได้ฮับทราบโมทนา ในความกตัญญูกตเวทิตาของพวกเราทุกคนทั้งสมณศรัทธา และมูลศรัทธาวัดโลกโมลีแห่งนี้ บัดนี้ หลวงพ่อท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ ได้เป็นประธานจุดธูปเทียนเครื่องบูชา สักการะพระรัตนตรัย และพลีกรรมปู๋จาเตบุตรเตวดาอาฮักษ์ เหล่าบรรพชนผู้สร้างวัดโลกโมลีแห่งนี้ เป็นตี้เรียบร้อย ซึ่งต่อไปนั้น ท่านพิธาจารย์ ป้อหนานสะอาด จะได้นำศรัทธาญาติโยมหมู่เฮาต้านตังหลาย เข้าสู่พิธี ซึ่งหลวงพ่อท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ จะได้นำพวกเราทุกคน สักการะบูชาพระรัตนตรัยโดยพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปัน โน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ บัดนี้ ตนตั๋วแห่งข้าพเจ้า พระครูไพบูลย์เจริญรักษ์ ดวงคำแสนยอด ได้ทำพิธี จักทำบุญทำกุศลอันเป็นสิริมงคลมังคละ ทำบุญประจำปี๋ ถวายบุญหื้อแก่เจ้าวัดเจ้าวา อันมีสมเด็จสังฆราชโลกโมลี อดีตเจ้าอาวาส ภิกษุสงฆ์องค์เณรทั้งหลายในอดีตที่ลงของข้างวัดโลกโมลีแห่งนี้ ตลอดถึงเจ้าฟ้ามหากษัตริย์ทั้งหลาย ตั้งแต่พญามังรายมหาราช เจ้าติโลกราช เจ้าคืนนาเมืองแก้ว เมืองเกตเกล้า นางจิรภามหาเทวี เจ้าสุโธทมราชา เจ้าแก้วรัตน์ นางสุทธิเทวี ทุกท่านทุกคนที่ได้เอ่ยนาม ได้เอ่ยนามก็ต๋าม ขออัญเจิญมาปัตตานุโมทนาบุญกุศล และเตบุตรเตวดาวัดโลกโมลีจุ๊ตนจุ๊องค์ ได้รับส่วนบุญส่วนกุศลในการทำบุญประจำปี๋ และอายุครบวัฒนมงคล 59 ปี๋ ทำบุญหาบุพการี โยมป้อโยมแม่ บิดามารดา ญาติทั้งหลาย ครูบาอาจารย์ทั้งหลาย ก็ได้รับส่วนบุญส่วนกุศล ตั้งแต่ครูมอนธรรมประยุทธ์ ครูวิรุณธรรมโกวิท และครูประธรรมคำชู ทุกท่านทุกคน มีเจ้าชื่น ศรีโลรส แม่ศรีแก้ว ยานสาร บุษบรรณ เรียนนุช แม่ยุพิน มิตรา พงษ์ชวา พชร เจตนาพันธ์ แม่พักกี้ กัญชนา แม่สุนี เจตพันธ์ และผู้ที่ผู้ทำทั้งหลายที่ได้เอ่ยนาม ขอได้มารับส่วนบุญส่วนกุศล ปัตตานุโมทนาในบุญกุศลทั้งนี้ บัดนี้ได้มาอยู่วัดโลกโมลีเป็นเวลาครบค่อย 24 ปี๋ ก็ได้ทำบุญเป็นประจำ พร้อมกับได้จะได้แจกข้าวสารแก่ผู้ที่มีรายได้น้อย เพื่อเป็นประโยชน์แก่เขาทั้งหลาย ได้ทำบุญแก่พระสงฆ์องค์เจ้า เป็นจ จ๋ำนวน 100 กว่ารูป ตลอดเถิงจักทำบุญทักขิณานุปทาน และสะเดาะเคราะห์สวดฮูราชะตาต่อไป ขอหื้อเป๋นมังคละแก่ตนตั๋วผู้ข้า และศรัทธาญาติโยม ลูกศิษย์ลูกหาทุกท่านทุกคน ศรัทธาโลกบุรีทุกท่านทุกคน ให้มีความสุขความเจริญต่อไป สาธุ เจิญโลกโมลี เจ้าเจดีย์ พระนางจิรประภามหาเตวี โลกไหว้ กุณพระธรรมกำสอนเจ้ามีไว้ ปกห่มเกล้ามุงบน กุณพระอริยสังฆาเจ้ากำจูตน จมเย็นสุขใจ๋ทั่วหน้า สิ่งศักดิ์สิทธิ์สากลโลกลา ขจัดภัยมารเถิด ยอมือสาวันตานอบน้อม หัตถาต่างซ้อมเตียนธูปบุปผา น้อมคารวะกราบไหว้สาสาเจิญเตวดาฮักษาผ่อเฝ้า ต้านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์จอมเหง้า ตลอดเถิงต้านผู้เข้าร่วมพิธี สุภมังคละ ชัยยะดิถี ขอโจคชัยดีมีแก่ต้านเจ้า หื้อครองสุขสันต์สุบรรณเตี้ยงเต๊า อย่าฮู้แก่เฒ่าโรยรา หื้อมีอายุ 120 วัสสา วรรณะโสภาผิวใสเปล่งป้อย สุขก๋ายสุขใจ๋ โพยภัยใหญ่น้อย อย่าได้มาปานมาปะ โลภโกรธหลงตัณหาราคะ อย่ามาแปดป้อใจ๋ใน สดใสไวยะ ตังก๋ายตังใจ๋ ก๋ำลังปายในปายนอกแก่นกล้า เหลียวไปตังใดใผได้หันหน้า หื้อเขาปิยาใฝ่ฮัก ขอเตวดาฮักษาฟูมฟัก ปกปักผ่อเฝ้าปิยา กึ๊ดหวังใฝ่มักขอสมปรารถนา เงินคำไหลมาสุขขากุ้มเฒ่า เป๋นครูบาวัดโลกมี มูลีถลาบกุ้มเฒ่า เสี้ยงเจนยาวจีวังแด่เต๊อะ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คะหะเน เกหะ จะ อารามะ วัตถุมหิ เขตเต ภุมมะธาตะโย จตุโลกะปาละราชา ยมราชา อินโต เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตตาวกาตะโย อริยสาวกา จะ ปุถุชนะกัลยาณา จะ สัมมาทิฏฐิ เยวะ พุทเธ ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเธ สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวะเลสุ เตวะตา ยัง มุนิวรวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา นะมามิ ติรัตนัตตะยัง สัพพะอันตะรายาปิ วินัสสันตุ อะเสสะโต นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สะริ สวัสดี ยอ อัญจุลี อะภิวาท ปะระมะโล กะนาถนาโถ สมเด็จเลยพระพุทโธ สามโลกไหว้ 10 นิ้วตางธูปไต้ อภิวาทไหว้นบกราบบังคมกับตังพระธรรม มวโรดม 84,000 พระธรรมขันธ์ จอมเจื้องอันเป๋นตี้ป้องกั๋น เยื่องอกุศลเอาสองต๋าต๋น ต่างไฟไหม้จิเตียนไต้กราบปู๋จา เอาหะตะยาหัวใจ๋ข้าเจ้าตางดอกบัวเงา ส่งกั๋นตังปู๋จา พระสังฆังอริยจาติ โดยความบ่ประมาท ติถวายไหว้พระแก้วเจ้า ตังสามประก๋านพร้อมถ้วนปริปูรณา ขอแตบไตไหว้สา ยังองค์เตวามหาเตวาเจ้าตังหลาย ตัง 16 จั๊นฟ้า 15 จั๊นดิน 14 จั๊นบาดาล ตังต้านต๊าวมัคควาน อินตาธิราช หมื่นโลกธาตุ แสนโกฏิจักรวาล ขอกราบนมัสก๋าน เมตตาบารมี ศีลธรรมกรรมฐาน ดวงญาณอันวิเศษของสมเด็จพระสังฆราชเจ้าโมลีองค์เก้า ขอนิมนต์ดวงทิพวิญญาณมาอนุโมทนาสาธุการ ขออังคาสอาราธนา อดีตเจ้าอธิการสมภารจุ๊ต๋นจุ๊องค์ แต่เก๊าแต่เงา ถลำต่อเต๊าเถิงป๋าย ขออัญเจิญสมเด็จ ขออัญเจิญพระเจ้าสุโธธรรมราชาต๋นเก๊าองค์เก๊า ตี้ปกปักฮักษา ยังวัดโลกโมลีสะหลีเมืองเจียงใหม่ แต่เก๊าแต่เงาตลอดเถิง พระเมืองแก่นเก่า อันต๋นเก๊าอันได้สร้างยังพระธาตุเจ้าและมหาวิหาร แต่เก๊าแต่เงา ขออัญเจิญเสด็จมาตลอดเถิงพระนางจิรประภามหาเตวีเจ้า ขออังคาสอาราธนา ดวงทิพย์ญาณพระแม่เจ้าได้เสด็จมา ขออังคาสอาราธนาพระนางวิสุทธิราชเตวี แม่เจ้าได้โปรดเสด็จมาตลอดเถิงดวงทิพย์ญาณของเต้าแก้วนวรัตน์ องค์สุดท้ายครองเจียงใหม่นครา ตลอดเถิงดวงวิญญาณของคุณป้อสร้างคำแสนยอด ได้เถิงแก่มรณกรรมไปเมินนาน แต่เล่าเมื่ออายุป้อเจ้าได้ 99 ปี๋ ขอดวงวิญญาณมาอนุโมทนาสาธุการกับปุญญาบารมีของต้านพระครูตุ๊ลูกจายเจ้า ตลอดเถิงดวงวิญญาณของคุณแม่รถแสนยอดแถมเล่า เป๋นพระพรหมของครูบาเจ้าวัดโลกโมลี เป๋นพระอรหันต์ของครูบาเจ้าวัดโลกโมลี ตังสองป้อแม่สองเฒ่านี้เล่า อายุป้อสร้างคำ 99 อายุแม่รถแสนยอด 88 ดีหลี อายุคุณปู่นั้นเล่า ต้านพระครูเจ้าเล่าป้อนั้นฟังว่าได้ 106 ปี๋ นับว่าเป๋นขคุณตี้มีอายุมั่นขวัญยืน ขอต้านเจ้าพระครูได้มีอายุยืนยืนยาว 120 ขวบเข้าพระวรรษา ขออัญเจิญเตพเจ้า เหล่าเตวดาตังหลายได้โปรดได้ไปเจิญยังดวงทิพย์วิญญาณ ของสมเด็จพระสังฆราชเจ้าโลกโมลี ตลอดเถิงพระเจ้าสุโธธรรมราชาองค์เก๊า พระเมืองแก่นเก๊า พระนางจิรมหาประภามหาเตวี พระนางวิสุทธิราชเตวี เจ้าแก้วนวรัตน์ ตลอดเถิงโยมป้อโยมแม่ตังสอง ได้มาปัตตาอนุโมทนาอาจารย์ในวันนี้ ก็หากเป๋นวันดี เป๋นวันทิฏฐิอันล้ำเลิศผาเสริฐยิ่งกว่าวันและยามตังหลาย วันเม็งก็หมดใส วันไตก็หมดปลอด นักขัตฤกษ์ก็มาได้จอมยอด มหาธนังคือว่าลัคนา ก็มาอยู่ลอยตี้ปฐวีธาตุ โหราศาสตร์หากมีต๋ามกัมภีร์โหรโลก ว่าวันนี้เป๋นวันองค์สลีสัพพัญญู พระพุทธเจ้าเกิดมาโผดโลกโลกา พญาจักรวรรดิเกิดมาเป๋นเจ้าโลก พญาอโศกมหาราช สร้างมหาธาตุ 84,000 ดวง พระมหากัสสปะเถระเจ้า พร้อมด้วยพระอริยสงฆ์ปันปวง ปากั๋นแลกสังคายนาธรรม บ่หื้อตกต่ำกำศาสนาแห่งองค์สลีสัพพัญญูพระพุทธเจ้า สองปู่ย่าเฒ่า สร้างบ้านแป๋งเมือง หลานสาวเจือนแอ่วก๊า ได้เป๋นเจ้าแก่ไพร่ฟ้ามนเถ ธนัญชัยได้เป๋นเศรษฐีแตนป้อ เตวบุตรเตวดาเอ็นดูล้ำเปิงต่อ คนตุ๊กข์คนผลาญกำสมปาน หื้อมีเข้าของมา ขอหื้อสมดังกำปากมงคลกล่าวจี้ ว่าอาจารย์ในวันนี้ก็หากเป๋นวันดี เป๋นวันสลีใจ๋โจก อุตตมโยคเนืองนอง หาฝนแก้วตกถมทอง ในเจตุตรนครเมื่อก่อนตนกัลปพฤกษ์ ผ้าผ่อนเกิดก๋างเมืองปาราณสี สะเปาคำลำดี หลงไปแล้วคืนมาสู่ต้าเก่า เล็มเข้าเปล่าไปแล้วป้อยว่าเต๋มคืนมา ป้อจายไปไถนา ได้ 30 ไร่ ขี้ไถน้อยใหญ่ เกิดเป๋นทองคำตังมวล ตุ๊กตะสร้างสวน แป๋งไร่ ได้นางแก้วใจ๋ใค่มาก๊ำจูต๋น ลวดป๊นจากกังวลทุกสิ่ง หมู่มิตรแก้วสหายคำอำอี่ ปี้น้องหลิ่งลู่ไหลมาเข้าของ ทะปนามีเหลือใจ๋ ใค่ได้อันใดก็ขอหื้อง่ายเหมือนใจ๋ เข้าของมีใน บ่ออกเข้าของแพร่ปอกหลวงหลาย เลี้ยงงัวเลี้ยงควายก็ขอหื้อแพร่เต๋มคอกแต๊ดีหลี ควายทรพีแป๊ป้อพญาอินทร์ ฮ้างเสิกต่อไอสวน พญามารตังมวลมาลู่จิ่ง เอาแต้นแก้วพระสัตถา สัพพัญญูชนะผาบแป๊แล้ว ฝูงหมู่พญามารนกไซ จะนาจ๊างสารตั๋วกา พญากุศลาชได้นางหนุ่มหน้า พระภาวดีแม่ยักขินีใจ๋กล้า ได้พราหมณ์ป้อก๊ามาเป๋นสามิกา เจ้ามโหสถา มีอานุภาพชนะผาบแป๊คนใจ๋บาป จื้อเกวัตพราหมณ์ ต๊าวสหัสเนตร ปันต๋าได้นางสุจาดามาเป๋นเตวีเก๊า ปลูกต้นกล้วยเกิดเป๋นเครือคำ ฝังเสาเรือนเป๋นเสาคำเลิศแล้ว ก๋ายเป๋นแต้นแก้วพระผา หญ้าจ่าสวนได้นางจุมป๋างามแอ้วแล้ว มาเป๋นลูกแก้วบุตรีแป๋งเจ้าสาลี กับนางจุมปีปบคำแดงก๋างไร่ นางต่อมคำได้ป๊นจากธาตุใหญ่ ก็ย้อนเจ้ามหาวงศ์ไปปลดโป่งไป เอากับทิพยาธร ปายหลังมาเป๋นกู้เลี้ยงหมอน ภริยาแก้ว อันว่าวันนี้เข้าของออกไปแล้ว ป้อยว่าเต๋มขึ้นมา เตวดาจักมาปั๋นโจ้ค พญาอโศกผาบแป๊ศัตรูป้อหมองู ได้ดอกไม้คำติ๊บจากพญานาค หวีโบกกลปัตรหนีจากยักษ์มาสู่เจ้าวรกิตติกา เจ้าเมืองจ๋ำปา ไปอาราธนา พญาเวสสันตรเจ้า มาเสวยเมืองดังเก่า เป๋นต๊าวเล่าหน่อสองตี้ ก็แม่นวันนี้ ยามนี้แต๊ดีหลี อาจารย์ในวันนี้ ก็หากเป๋นวันดี เป๋นวันทิฏฐิอันวิเศษ เหตุว่ามาตรงกับเดือน 7 เหนือ ขึ้น 11 ค่ำ พระว่าเป๋นพุทธวัน เม็งวันพุธมาจูจอดลอดเถิง เติงวันตี้ 9 เมษายน พุทธศักราช 2568 มาไขว้บรรดา สาธุจนาน้อยใหญ่ก็มานั่งกั๋นอยู่เรียงราย สาธุจนาหลวงหลาย หมายมีตังสอง กณะกนาตังปายในและปายนอก ปายในหมายมี สาธุ ต้านเจ้าพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อวิวัฒโน ลูกศิษย์พระปุตโต ต๋นผ่านเผ่าไตรลม บารมีของพระเดชพระคุณ พระธรรมเสนาบดี รองเจ้าคณะภาค 7 วัดพระธาตุเจ้าดอยสุเทพ ราชวรวิหาร เป๋นประธานฟื้นฟูวัดของเมืองเจียงใหม่ แต่เก๊าแต่เงาวัดโลกมุนีนี้เล่า ต้านเจ้าก็ได้ฟื้นฟูมาได้ 25 ปี๋ย่างเข้ามาแล้วเน่อ เจ้าเป๋นเก๊าเป๋นประธานพร้อมกับโดย ต้านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที ซึ่งเป๋นขัวแก้วหาวคำ เป๋นตี้เกาะตี้กำ เป๋นศิษย์ยอดกตัญญูของต้านพระครูไพบูลย์เจติยานุรักษ์แต่เล่า ต้านครูบาได้ป้อมเปาะอ่อมปอยมาแต่เก๊าแต่เงา ตั้งแต่เป๋นละอ่อนตั๋วน้อยๆ เต้าฮอดได้เป๋น นักเทศน์ธรรมาสน์ทอง แถมซ้ำปัจจุบันนี้เป๋นนักเทศน์ยิ่งกว่านักเทศน์เน่อเก่า ป้อหนานมาเปิงใจ๋กำอู้กำจ๋าของต้านพระครูปลัดทินวัฒน์ ญาณเมธี แต่เล่าข้าเจ้าขออนุโมทนาเป๋นลูกศิษย์ลูกหา ตี้กตัญญูต่อต้านพระครูเจ้ามาแต่เก๊าแต่เงา ขอโมทนาบุญ ตลอดเถิงต้านเจ้าคุณพระสิทธิวชิรานุกูล กู้บุญของต้านเจ้าพระครู ได้อยู่กับก๋านสร้างบุญสร้างบารมีวัดโลกโมลี แต่เก๊าแต่เงา ตลอดเถิงลูกศิษย์ลูกหา อธิบดีศรัทธาตังหลาย จุ๊ต๋นจุ๊องค์ ตลอดเถิงคนในห้องปายนอก หมายมีศรัทธากุลุอุปถากสันนิบาต ต้านเข้าตุ๊กหนุ่มเฒ่าญิงจาย ศรัทธาหลวงหลายของเมืองนพบุรี ศรีนครพิงค์ เจียงใหม่ ตุ๊กสะหลอก ตังวันตกวันออก ขอกใต้และหนเหนือ ก็จึงได้ปากั๋นจดเจือตกแต่งแป๋งพร้อม น้อมนำมายังมัตถุบุปผาราจา ดวงดอกข้าวตอกดอกไม้และลำเตียน พร้อมกับโดยบายศรีเทพ บายศรีพรหม บายศรีปากชาม ตลอดเถิงข้าวต้มข้าวนม ลูกส้มของหวาน ป๊าวต๋าลกล้วยอ้อย ตั้งไว้เป๋นถ้วยหางดูงาม จิเตียนต๋ามสองแจง ตังสี่แจง ปริมณฑล ตั้งฉัตรมงคลคันใหญ่ ใส่ไว้อาจงามต๋า เครื่องโภชนา เป๋นถ้วยมีตังจ้อน้อยและตุงใจ๋ ลมปัดไกวกวัดแกว่ง สรรพแห่งเครื่องปู๋จานำมาถาปนาโดยใจ๋จื้นสิบนิ้วยื่นยอถวาย เพื่อจะขอถวายสักการะปู๋จายังองค์เทพเจ้าเหล่าเตวดาบรรพชนตังหลาย ตี้กล่าวนามมาแต่เก๊าแต่เงา ขออัญเจิญมาฮับเอาเครื่องกิริยาปู๋จาตังหลายพร้อมกั๋นนั้น โอม ขะลุ เตวา นะมามิหัง ผู้ข้าขอยออัญจุลีน้อมเกล้า ไหว้สาอาจาริยะปรมครูเก๊า ครูผู้เฒ่าแต่เก่าก่อน มากราบต่อเต้าเถิงปัจจุบัน ครูเลขครูยันต์ ครูว่านครูยา ครูเวทมนต์คาถาอาคมคาถา ครูนะโมกะคะและกะกา ครูอักขระล้านนา ขอมไตฝักขาม จุบทจุบาท ตี้สาธุเจ้าต้านพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ ได้ร่ำเรียนมาแต่เก๊าแต่เงา ข้าพเจ้าขออัญเจิญครูบาอาจ๋ารย์เจ้าตังหลาย ป้อครูเก๊าตราบต่อเต้าเถิงปาย ขออัญเจิญมาจุมนุม ขันธสถานอันเป๋นมังคลฐานันตระอันวิเศษ ณ ตี้นี้ มาปัตตาอนุโมทนาจมจื้นยินดี มีปฏิกหาฮับเอายังเครื่องวรมิสะปู๋จา อันสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายนำมาถาปนาโดยใจ๋จื้น สิบนิ้วยื่นยอถวายองค์เทพเจ้า ขวบปี๋ตี้ผ่านมา แม่นว่าสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายได้ปมาทะอาคารวะโดยก๋ายกรรม วจีกรรม มโนกรรม โดยอิริยาบถตังสี่ ฮู้แจ้งตี้หาได้กระตำก็ดี บ่ฮู้แจ้งตี้หาได้กระตำก็ดี ก็ขอองค์เทพเจ้าเหล่าเตวดาครูบาอาจาริยะเจ้าตังหลาย คละลดอดโต้ษโผดอือผายเป๋นอโหสิกรรม ขออย่าได้เป๋นนิวรณธรรม กรรมอันแก่นกล้า บัดนี้ผู้ข้าขอวโรกาสเปล่าประกาศอัญเจิญ เทพเจ้าเหล่าเตวดาตังหลายว่า โอ เอาดู อัตบนโต เตวสังคโย ฟังลาฝูงหมู่เตวดาเตพเต๊า อันอยู่ฮักษาด่านดาวเขต ด่านดาวผืนแผ่นพระสุธาหลวงหนา สังขยาว่าได้ 240,000 โยจนะกะนานา อนันตาหลวงสูงหาตี้สุดบ่ได้ ปายต่ำใต้ ลอดอเวจีเป๋นแดน หลวงแขวนเถิงภวกพง หลวงกลมรอบขอบฟ้า จักรวาลจุ่งมาเป๋นสักขีพยาน พร่ำฮู้ดังเตพเจ้าตี้อยู่ปกปักฮักษา ยังวรพุทธศาสนา ฮักษาพระบทพระบาทพระธาตุเจ้าและเจดีย์ ฮักษานครบุรี บ้านเมืองเจียงใหม่ ล้านนาไตแห่งฮอง ฮักษาประเทศต้องฮอง เกหะหอเรือน ฮักษามนุษยชาติจาวเมืองอยู่สร้าง เต วดาเจ้า อันต๋นอยู่ฮักษาป่ากว้าง วนาไพรในดงดอยห้อมห้วย อันเป๋นกับโดยภุมมเตวดา รุกขะเตวดา ปัปปตาเตวดา อรัญญะเตวดา กาสะเตวดา อยู่ฮักษาคงเขตห้องประเทศต้องแห่งล้านนาไตในเมืองเจียงใหม่ เจียงฮาย แต่เก๊าตี้พระบรมธาตุสุเตพเจ้า และดอยตุงอันเป๋นดอยสูงดูอาจฮักษา ยังพระตำหนักแห่งพระบาทเจ้าแม่ฟ้าหลวงพระจอมขวัญแห่งราช คือพระราชชนนีศรีนครินทร์แม่ฟ้า อันอยู่แผ่นลาปัทวีล้านนาใดแดนเขต กับตังเตวดาเจ้าอันอยู่ฮักษา ยังพระตำหนักภูพิงค์ราชนิเวศน์ อันเป๋นพระราชฐานอันวิเศษเวไชยนต์ เป๋นพระตำหนักมหามิ่งมงคลของเมืองเจียงใหม่ เป๋นตี้ประทับของพระบาทไท้มหาราชภูมิพลนิเวศน์แห่งห้องอยู่ในเต๊ต้อง แห่งล้านนาไต แวดล้อมโดยเมืองละปูนลำปาง แป้น่าน อำเภอเจียงแสน แป้น่าน พะเยา ข้ามผ่านแม่ฮ่องสอน เจียงแสน เจียงฮาย เตวดาเจ้าตังหลาย อันอยู่ฮักษาตี้ศักดิ์สิทธิ์ในล้านนาแคว้นห้อง อันประชาชนไหว้นบน้อม คือมหาธาตุเจ้าดอยเวา กับพระมหาธาตุเจ้าผาเหง้าแถมเล่า กับตังพระมหาธาตุเจ้าจอมกิติดวนงาม ต่อธาตุดอยงามเมืองผ่องแผ้ว อันอยู่ฮักษาวัดพระสิงห์และวัดพระแก้วยอดดอยตองรองลงมา อันอยู่ฮักษาบนดอยพระบาท ฮักษาบนพระธาตุเจ้าเขาควาย อันเป๋นหลักหมายพระพุทธศาสนามาแต่ไท้ ถัดมาตางใต้คือพระธาตุเจ้าจอมแว่เมืองพาน เตวดาเจ้าต๋นอยู่ฮักษาพุทธสถานแคว้นห้องปุรีเต๊ต้องแห่งภูกามยาวดูสนุก เปิงเปาขนาด เตวดาเจ้าต๋นอยู่ฮักษาบนพระธาตุเจ้าดอยตอง อันคนตังผองนบน้อมไหว้ เตวดาเจ้าต๋นอยู่ฮักษาพระอารามใหญ่ คือวัดสะหลีคมคำ เตวดาเจ้าต๋นอยู่ฮักษาพุทธรูปังองค์ใหญ่ คือสารูปเจ้าแก่นไท้ต๋นหลวง องค์นั้นใจ้สามานกับขอวอนวาน ดวงพระวิญญาณมหาราชเจ้า อันสืบเจื้อเผ่าวงศ์ลาวมาสร้างเมืองภูกามยาวแต่เก๊า ทราบต่อเต้าป้อขุนงำเมือง พระบุญเรืองต๋นอาจเจ้าผาสาทเมืองขวาง กับตังเตวดาเจ้า ต๋นอยู่ฮักษายังเมืองเขลาง นครลำปางเมืองเก่า ตี้บรมธาตุเจ้าลำปางหลวง กับตี้วัดพระแก้วดอนเต้ากลางเวียงแคว้นยิ่ง ขอเจ้าตังหลายอย่าละทิ้งจุ้ยเล็งแล เตวดาเจ้าต๋นอยู่ฮักษาวัดพระธาตุเจ้าจ้อแหตี้ไหว้ อันเป๋นหลักหมายพระพุทธศาสนาใหญ่แห่งเมืองโกสัย เตวดาเจ้าต๋นอยู่วัดพระบาทมิ่งเมืองใจ๋แก้วกว้าง อันอยู่ฮักษาป้องปานในเลศเขตปาราน่านกว้าง มีฤทธีแก่นกล้าแข็งแรง อันอยู่ฮักษาพระมหาธาตุเจ้าแจ้แห่งดวงวิเศษ ฮักษาคงเขตห้องนันทบุรี ขอเจ้าตังหลายจุ่งได้ผานีทราบฮู้ จ้วยสู่ยู้ก๋ำจัดยังภัยพิบัติ อันจักมาบังเกิด คือป๊นเปิกหนีไก๋ สัพพะโพยภัยอย่าได้มาใก้ ขอกราบไหว้อาราธนา เตวดาเจ้าต๋นมีฤทธิ์เดชอันห่างเศษ อันฮักษาเขตห้องพุทธศาสนา ฮักษายังเจติยาเจ้าองค์วิราช คือพระธาตุเจ้าศรีหริภุญชัย กับขออัญเจิญดวงพระวิญญาณสรี พระดวงวิญญาณสมเด็จ พระสรีนงไหวแว่นฟ้า พระนางหน่อลาจามเตวี พระมหาสุขัตตราศีต๋นใหญ่ ทรงมีพระเมตต๋า ใจ๊สามานได้กระตำก๋านก่อสร้างยังต้าตางหริภุญชัย ขอหื้อได้ผายแผ่แก่ผู้ข้าตังหลาย ขอได้อยู่สุขสบายไปปายหน้า เตวดาเจ้าต๋นอยู่ฮักษาวัดพระพุทธบาทตากผ้าป่าสร้างงาม ฮักษายังเจดีย์สี่ครูบาเจ้าล้ำเลิศ ขออัญเจิญดวงพระวิญญาณพระมหาฤๅษีต๋นประเสริฐเรืองฤทธี จื้อสุเตวรสี มีอานุภาพอันอยู่ฮักษาอุจุปปตาดอยสุเตพ หากควรอามได้จัดแจ๋งหื้อพระผู้บานลูกเต้าต๋นถาบเต้าปุรีโจรณีเมืองใหญ่ หื้อเจ้าหน่อไท้คำแดงต๋นสร้างแป๋งล้านนาไต้แคว้นนี้ หื้อเป๋นตี้อยู่อาศัย ขออัญเจิญดวงพระวิญญาณพระเจ้าโจรณีต๋นป้อ พระหน่อแก้วคำแดงได้สถิตแฝงอยู่เฝ้ายังแก่งปันเต้าเจียงดาว ขอมาฟังข่าวสารแห่งผู้ข้ากับตังดวงวิญญาณแห่งพระเจ้าเกินนา อันได้สร้างสาพระมหาธาตุเจ้า คือพระบรมธาตุสุเตพเป๋นเก๊าน้ำเมือง เตวดาเจ้าตังหลายกั๋นว่าฮับฟังเสียงแห่งผู้ข้าจุ่งพร้อมหน้า สู่สมาคมเมื่อเกิดสวัสดีมงคลในก๋านกระตำมหากุศลอันใหญ่ ขอหื้อมีแต่โจคชัยยา เตวดาเจ้าต๋นมีอานุภาพอันอยู่ฮักษายังมี อยู่ฮักษายังพระธาตุเจ้า ดอยอินทนนท์ ฮักษายังพระมหาเจดีย์ ณ พระเมธานีดล ตี้ระนึก 60 พรรษา มหาราชพระบาทเจ้ามหาภูมิพล พระมหากษัตริย์เจ้าจอมมิ่ง เป๋นตี้สักการะเคารพยิ่งของปวงประชากับตังเตวดาเจ้า ต๋นอยู่ฮักษาพระมหาเจดีย์ของพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ คือพระบรมราช พระพันปี พระราชชนนีพันปีหลวง อันอยู่ฮักษาพระประธานธาตุเจ้า เจดีย์เจ้าพระพลภูมิภูบาล ขออัญเจิญดวงวิญญาณ พระเจ้าอินทวิชยนนท์ ต๋นอาจอัครราชเจ้าติ๊บไกรสร ขออัญเจิญเตวดาเจ้า ต๋นอยู่ฮักษายังวัดพระธาตุเจ้าสะหลีจอมตอง และพระธาตุเจ้าดอยเกิ่ง อันเป๋นตี้เปิ้งมโนธรรม เตวดาเจ้าตังหลายจุ่งฮับฟังเสียงแห่งผู้ข้าอันตังหน้า ยกนิ้วน้อมกราบวอนหวาน เตวดาเจ้าต๋นอยู่ฮักษาพุทธสถานแคว้นฮ่องคงเขตต้องปวร จังหวัดแม่ฮ่องสอน เมืองสามหมอ ขอบอกกล่าวเจิญจู อันอยู่ฮักษายังพระธาตุเจ้าดอยกองมู มีฤทธิ์ดูล้ำยิ่ง ขอมีความศักดิ์สิทธิ์มิ่งมงคลกับดวงพระวิญญาณของพระพรหมฤๅษี ต๋นทรงวิชาคุณอันใหญ่ได้ก่อจางยังเมืองเขลาง นครลำปางเมืองเอก สร้างเขตฮองหริภุญชัย เตวดาเจ้าตังหลาย อันอยู่ฮักษาตี้ศักดิ์สิทธิ์ ล้านนาไทยใต้ปื้นฟ้า บัดนี้สาธุจนาเจ้าข้ากราบขอวอนขอเจ้ากูตังหลาย ได้ย้ายถิ่นติ๊บมาสโมสรพร้อมหมู่ตังเตพเจ้าตี้อยู่ปายบนเถิงต๊าวจตุรงค์ตังสี่ อันอยู่ฮักษาตี้สะตี้ไผมัน ต๊าวทัตตรัตถะอยู่หนตะวันออก เป๋นเจ้าเป๋นใหญ่แก่ยอดกันตปา ต๊าววิรุฬหะยศใหญ่อยู่หนใต้แห่งติสา เป๋นใหญ่กว่ากุมภัณฑะใจ๋กล้า ก๊าววิรูปักขา เป๋นหัวหน้าแห่งนาคน้ำนากีอยู่ทิศตะวันตก ศรีวิราช ต๊าวกุเวระ หรือต๊าวเวสสุวรรณ เป๋นใหญ่กว่ายักษายักษีอยู่หนเหนือ เป๋นพญายศใหญ่ผู้ข้าขอกราบไหว้อาราธนาเถิงเตวดาเจ้าตังหกสวรรค์จั๊นฟ้า ในแหล่งล่าจั๊นจาตุมหาราชิกาตาวติงสา ตังองค์อินทร์อมรินทิราช อันเป๋นเจ้าฟ้าสวงสวรรค์ตังจั๊นยามาตุสิตานิมมานรติปิติปิตาวัสสวตี เป๋นตี้อยู่ของผู้มีบุญ ฟากฟ้าวัสสวติมานพรหมปริชัชชางามผ่องแผ้วพรหมปโรหิตา แล้วโดยบุญสมภารมหาพรหมมาได้ด้วยก๋ำลังฌานอันอ่อนละเอียดปริดาภา เป๋นตี้เปียรระเบียบโดยความเปียรอัปปมาณา เป๋นจั๊นแห่งความดี มีความสุขก๋ายสุขใจ๋ ปริตตาสุภา สุภกิณกา อสัญญีสัตตา เวหัพพลา อวิหา อัตตปา สุทัสสา สุทัสสี อกนิฏฐา พรหมเป๋นยอดปายต่ำไต่ รอดตุ๊กปาย ข้าบาทเจ้าขอกราบทูลเจิญพระบาทเจ้าตังหลาย ตั้งแต่เก๊าแต่เงา วนาวาปุระพิงคณะคะเล มังลายวังสนาสโล อหังวันตามิสัพพตา ข้าแด่พระกษัตริยาต๋นใหญ่ตี้เกยเสวยและสร้างเมืองเจียงใหม่แต่อดีตา ปกครองหมู่ประชาเจยชื่นโถมนา ต้องตื่นนานนับได้ 728 ปี๋ นับแต่พระภูมิมังลายมหาราช ทรงสร้างอาณาจักรล้านนาอาจเลื่องลือนาม พญาชัยสงครามอธิราชกับตังพระบรมนาถแสนภู พญาคำฟูต๋นยศใหญ่นับเนื่องได้พญาผายู พญากือนาดูองอาจเป๋นธรรมิกราช ฝ่ายศาสนาพญาแสนเมืองมาสร้างเจดีย์ใหญ่เป๋นธาตุหลวงไว้ก๋างบุรี พญาสามพญาพมีสามฝั่งแก่นนั่งแก่นแก้ว ตบบุรีพญาสลีสุธรรมดิโลกราช เรืองอำนาจแผ่ขยาย พญายอดเจียงฮายผ่านแผ้วเถิงพญาเมืองแก้ว พิรกะปนัดดาพระราชา เมืองเกตเก่าเถิงต๊าวเจ้าต้านเจ้าต๊าวเจ้าเจ้าสายคำกุศลนามแม่เมืองมาก นารีราชจิปปภา พญาชัยเชษฐาเจียงเจ้าทราบต่อเต้า เถิงพญาเมกุฎเจียงใหม่ล้านนาไตเสี้ยงสุด องค์ราชองค์กษัตริย์ขาดสูญหาย บ้านเมืองเป๋นระส่ำระสาย ป่ากายเป๋นขี้ข้าหมู่ม่านนานนับได้ 216 ปี๋ เจียงใหม่ล้านนาไตบ่เสี้ยงคนดี มีพญาวชิรปราการบุญมาจากบ้านพร้อมด้วยป้อเจ้ากาวิละ เปิ้งปะพระบารมีของพระเจ้ากรุงธนบุรี ปากั๋นลุกขึ้นตี๋ต่อนต้านขับไล่หมู่ม่านป้ายก๊าน ปากั๋นสร้างบ้านแป๋งเมือง เก็บผักใส่ซ้า เก็บข้าใส่เมือง ยกยอเอาสรีบุญเรืองพระบรมราชากาวิละ เป๋นปฐมะครองเจียงใหม่นครา เจ้าหลวงธรรมลังกา รักษาเขตขั้น เจ้าหลวงเศรษฐีคำฟั่น สืบสายมาพญาพุทธวงศ์แผ่นดินเย็น เป๋นเจ้าต๋นวิเศษ พระเจ้ามโหตรประเทศ ครองนครเรศสถาพล พระเจ้าจีวินอ้าวกาวิโรจน์รสสุริยวงศ์ต๋นทรง เตจะเลิศล้น พระเจ้าอินทวิชยานนท์ต๋นผันเผ่า เถิงพระเจ้าอินทวโรรส สุริยวงศ์ดำรงนครวิวัฒน์ เจ้าแก้วนวรัตน์องค์สุดท้าย ครองนครา สมเด็จพระราชชายาเจ้าดารารัศมี ขัตติยนารีเจียงเจ้า ขออัญเจิญมาเข้าสู่สโมสร รับเอาเครื่องบริกรรมปวรสักการะ ดังบุรพระชนน้อยใหญ่ ตังมนต์ไพร่และขุนนาง อันสืบมาหลายปาง นาวเนิ่นเป๋นเขื่อนกั้นนครา ข้าบาทเจ้า ขอกราบทูลเชิญพระบาทไท้มหาราชา คือพระยอดฟ้า พระมหายอดฟ้าจุฬาโลก อันเป๋นเก๊าโคตรแห่งจักรีวงศ์ พระบรมเจ้าฟ้า คือพระเลิศล้านภาลัย พระจอมไตรปิ่นเกล้า คือพระนั่งเกล้าเจ้าอยู่หัว พระมหาราชเจ้าบวร คือพระจอมเกล้ายศยิ่ง กับจังพระจุลจอมเกล้ามิ่งประชา มีพระราชทินนามสูงอาจว่าพระปิยมหาราช ภูบาลมหาวชิรวุฒิต๋น องคารเลิศล้ำพระมงกุฎเกล้า ซ้ำคนหลายพระปกเกล้าธิราชจอมไตร ทรงมีพระราชฤทัยใจ๋กว้าง ทรงสละพระราชอำนาจสร้างเป๋นประชาธิปไตย สมเด็จพระภูวนัย อนันตมหิดลจอมราช พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช สมเด็จพระศรีนครินทร์แม่ฟ้า สมเด็จพระบิดาเธอเจ้าฟ้ากัลยาณิวัฒนา ขอดวงวิญญาณ พระวิญญาณมหาราชเจ้าตังหลายตังมวลทาบฮู้ พระวิญญาณสถิตอยู่วิมานใด ขอเตวดาเจ้าตังหลาย นำเอาข่าวสารไปสักกราบไหว้ อัญเจิญพระบาทไท้ โปรดได้เสด็จมากับตังฝูงหมู่เทพเจ้าเตวา มหาเตวาเจ้าตังหลาย ได้มาปัตตาอนุโมทนา จมจื้นยินดีกับบารมีของต้านเจ้า พระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ เป๋นเก๊า ตลอดเถิงสมณะศรัทธาญิงจายหนุ่มเฒ่า ศิษยานุศิษย์ตังหลาย อย่าเหิงเมินเนินจ๊า กั๋นว่าเจ้าเตวดาปาฏิหาริย์รับเอาแล้ว จุ่งมีใจ๋ผ่องแผ้วจมจื้นยินดี มีไมตรีผายแผ่เอ็นดูแก่จาวประจานะลา หนุ่มเฒ่าตังภิกขุสังฆเจ้า สามเณรเถรเป๋นกำโดยคนกระตำราชก๋านงานต้องเต้า ตังเจ้าไพร่และขุนนาง พยาธิจางหายขาด สัพพะอุบาทว์ร้ายและผีเขน ฝูงหมู่ยักษ์เย็นและผีวิสาจ อมนุษยจาติ มิจฉาทิฏฐิ อย่ามาราวีเบียนเบียด ความเคิงเครียดกังวล ขอหื้อประชาชนปันปากั๋นมาน้อมหน้ากราบขอวอนยอประนมกรกราบไหว้ ขอหื้อได้ดั่งใจ๋หวัง สัพพะสัตว์ต่างหมู่ของเลี้ยงมีพร้อมเสี้ยง จ๊างม้างัวควายหมูหมาหลายแพร่พอก ข้าวน้ำออกตวยต๋ามผละ บานผลิดอกปิ่นหนุ่ยงอกต๋ามฤดูวรุโณ ฝนห่าใหญ่ตกลงไขว่นาปฐวี ป้อนาใจ๋ดีปลูกข้าวงาม เตี้ยงเต๊าออกงวงงาม อย่ามีความอับจ๋นกั้นอยาก หมู่พยาธิกาดดีหาย แม่นกะกระทำพาณิชยการก๊าขายแลกซื้อ เงินคำล้านล้านแสนหมื่นตื้อ ทะทังหลั่งไหลมาเหมือนมหาปัญจจลธาตังห้าแม่ อย่าได้ขาดสาย มีความสุขสบาย อย่าขาดฝูงมีเปียธิพยาธิ อย่ามาเบียดเบียนวีประชาชีตุ๊กสลอก ตังบ้านนอกและในเวียง จุ่งอยู่สุขเสถียรเตี้ยงเต๊า อย่าได้โศกเศร้า หื้อได้อยู่สุขสำราญ ฝูงหมู่ศัตรูหมู่มาร อย่าได้มาใก้ หื้อล่ำงับดับหาย ก๋ายเป๋นมีดแก้วสหายคำ นำเอาตั๋วเตียวไต่เต้าหลงเข้าไปสู่ตังบุญ ฝูงต๊าวขุนแคว้นนายบ้านจุมจ้าดเจื้อ หมู่ขุนนางหมู่ข้าราชก๋านตุ๊กเผ่าผู้ จุ่งเฮียนฮู้รีดกองธรรม ฮู้จะนางหินชาติ หื้อฉลาดฮู้เรื่องกองดี มิจฉาทิฏฐิ อย่าเกี่ยวข้อง หื้อเข้าสู่ห้องแหน่งกองธรรม แม่นปาละมียังไปก้าแก่ ได้เปียวผัดแว่ไปมาในสังสารวัฏฏะ หื้อได้เกิดมาปบปะศาสนาพระพุทธเจ้า หื้อเกิดในโคตรเหง้าตี้หุมกิ๋นหุมตาน มีก๋ายาใสดีงามเลิศล้น ตี๋นและมืออย่าได้คดโก๊นเหน็ดเหนื่อย ก๋ายามีหูมีต๋าอย่าได้หนวกมัวฟาง มีเขี้ยวมีฟัน อันงอกมาแต่เก๊า จุ่งมั่นอยู่เตี้ยงเต๊า สังขารพยาธิ 16 ประก๋าน อย่าได้มาปานภายนอก อย่าได้มาแพร่พอกภายใน ฝูงเป๋นไข้หวัดไอ หื้อได้ไก๋ไก๋กาด อย่าได้มีพยาธิ หื้อมีผิวใสยองใย หื้อได้ปองกระตำบุญกับต้านพระครูเจ้า ไพบูลย์ไปสล่ำ มีจิตตั้งมั่น อย่าได้คลั่งไคล้หลงใหล กันว่าเถิงเวลาดับจิตใจ๋ขาดแล้ว บุญนำไปเกิดจั๊นฟ้าแก้วหกสวรรค์ สัมปติตานยิ่งกว่าหมื่น เหมือนหลับตื่นได้ละคำแสน สุขในเมืองแมน อายุได้ปันโกฏิ สมบัติโยชน์หลายเกวียน สุขเสถียรยืนเตี้ยงมั่น มีจื้อจั๊นว่าสะโกนะเมนตอตนเอกอ้าง เหมือนดั่งได้นั่งอยู่บนคอจ๊างแก้วเอราวัณ รัศมีพันผิวโสด งามล้ำเลิศปอต๋า เตพกัญญาว่าได้หลายแสน นับเต็มแดนว่าได้ 4 ตื้อ 5 ล้าน งามถูกถ้วนใสแสง ปื๊นตี๋นแดงเปดเปียงดั่งนกพิราบ โดยอานุภาพแห่งนาบุญ ตี้ได้ก้ำจุหนุนศาสนาองค์พระสัมมาสัมพุทธเจ้า ได้กตัญญูกตเวทิตากับเตวดาและบรรพชน แต่เก๊า ขอหื้อสมณะศรัทธาและมหามูลศรัทธา ญิงจายหนุ่มเฒ่า ได้อยู่เตี้ยงเต๊าหนอตี้ข้า เตวะเต ดูกราเตวดา เจ้าตังหลายปายบน มีภวังคพรหมเป๋นยอด ปายต่ำใต้มีเตพไท้มเหสี มีมหาสมุทรนาตีต้ากว้าง อันเตพยดาเจ้าอยู่สร้าง ทุกพระองค์ลวงกลม มีขอบฟ้าจักรวาลเป๋นเขต ขอเตพเจ้าตังหลายตี้จ๋ำหมายพิทักษ์อยู่บัวระบัด กับตังดวงวิญญาณมหากษัตราธิราชเจ้าทุกๆ พระองค์ ขอได้โป๋งกรุณาผายโผดขมาโต้ษโตสา ฮับเอายังเครื่องปริกรรมปู๋จาของสมณศรัทธาและมหามูลศรัทธาข้าเจ้าตังหลายแล้ว ขอหื้อได้ปั๋นโจคปั๋นชัย ถวายพระพรชัยอันวิเศษศักดิ์สิทธิ์ ขอหื้อประชาชนไทยไตรราษฎร์ล้านนาไทยได้อยู่สุขก๋ายสุขใจ๋ไปใจ๋ใจ๋ ขออัญเจิญเตปะไทย โปรดได้เสด็จย้ายปาตาตี๋น ติ๊บจากสวรรค์ฟากฟ้า สู่แหล่งล่าโลกโมลีเนาะ อารามบัดนี้จิ่มเตอ อากาสัตถาจะภุมมาถา เทวานาคามิทธิกา ปุญญังโน อนุโมทันตุ จิรัง รักขันตุ จินาธาตุกัง จิรัง รักขันตุ มหาพุทธารูปัง จิรัง รักขันตุ มหาโพธิรุกขัง จิรัง รักขันตุ เตปาณิโน อัมเหหิ อนุรักขันตุ สัพพทา สัตถา สุทธิง คัจฉันตุ อาญาตกา สุทธิง คัจฉันตุ ปาณิโน สุทธิง คัจฉันตุ โน สัตถา ตุติยัมปิ มะยัง ภันเต อากาสัตถา มหาอากาสัตถา จะ ภุมมาถา เทวานาคามิทธิกา ปุญญังโน อนุโมทันตุ จิรัง รักขันตุ สาสนัง จิรัง รักขันตุ จินาธาตุกัง จิรัง รักขันตุ พุทธารูปัง จิรัง รักขันตุ มหาพุทธารุกขัง จิรัง รักขันตุ ปาณิโน อัมเหหิ อนุรักขันตุ สัพพทา สัตถา สุทธิง คัจฉันตุ อาญาตกา สุทธิง คัจฉันตุ ปาณิโน สุทธิง คัจฉันตุ โน สัตถา ตติยัมปิ อากาสัตถา จะ ภุมมาถา เทวานาคามิทธิกา ปุญญังโน อนุโมทันตุ จิรัง รักขันตุ สาสนัง จิรัง รักขันตุ จินาธาตุกัง จิรัง รักขันตุ มหาพุทธารูปัง จิรัง รักขันตุ มหาโพธิรุกขัง จิรัง รักขันตุ ปาณิโน อัมเหหิ อนุรักขันตุ สัพพทา สัตถา สุทธิง คัจฉันตุ อาญาตกา สุทธิง คัจฉันตุ ปาณิโน สุทธิง คัจฉันตุ โน สัตถา สิทธิกิจจัง สิทธิกัมมัง สิทธิกริยา ตถาคโต สิทธิเตโจ จโย นิจจัง สิทธิลาโภ นิรันตรัง พุทธา เต พุทธัง รักษา ธัมมัง รักษา สังฆัง รักษา พุทธัง อรหัง ธัมมัง อรหัง สังฆัง อรหัง พุทธัง กัณหะ สังฆัง กัณหะ จา ยะตุ ภะวัง จา ยะมังคะลัง จา ยะสุทธิ ภะวันตุ โว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ดังๆ พร้อมกั๋นสามจบเน่อ สาธุ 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 อนุโมทามิ ได้บุญตวยกั๋นหมด อายุมั่นขวัญยืน ไก๋จากโรคภัยไข้เจ็บจุผู้จุคนเน่อ สาธุ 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 อ้าว บัดนี้ป้อจ๋าสะอาด ทองขัน ได้ยื่นยกองค์การปกเป้า เตเตวาอาฮัก เสื้อบ้าน เสื้อเมือง เสื้อวัด รุกขเตวดา อากาสเตวดา อินทร์พรหมยมยักษ์ครุฑนาคน้ำ ตลอดจ๋นเถิงบรรพชน บรรพบุรุษ มีสมเด็จราชวงศ์มังราย เป๋นต้น เป๋นประถม 18 ราชวงศ์ 21 ลำดับ ราชวงศ์กาวิละเก้าต๋น อันปกครองนพบุรีเจียงใหม่ราชธานีครบไขว่ 729 ปี๋ ป้อแม่ศรัทธาท่านใดยังไม่ได้จุดเทียน จุดธูปนะครับ เจิญได้ มารับธูปตรงนี้ แล้วเดี๋ยวจะได้ฟ้อนดาบถวาย ถวายเครื่องสักการะ เอาเจ้าหน้าที่เตรียมเพลงนะครับ ฟ้อนดาบนะครับ เดี๋ยวร้องสักกำ เอาจุดธูปให้เรียบร้อยก่อน ท่านใดยังไม่ได้จุดธูปก็จุดธูปให้เรียบร้อย คนละสองดอกสามดอกนะครับ บ่ต้องจุดนัก คนละสองสามดอกนะครับ แล้วก็ถวายอธิษฐานก่อนนะ การทำทุกสิ่งทุกอย่างนะครับ ต้องอธิษฐาน พุทธังอธิษฐามิ ธัมมังอธิษฐามิ สังฆังอธิษฐามิ พุทธังอาราธนานัง ธัมมังอาราธนานัง สังฆังอาราธนานัง สิทธิกิจจัง สิทธิกัมมัง สิทธิตถาคโต สิทธิลาโภ ชโย นิจจัง สัพพะกัมมะประสิทธิ สัพพะสิทธิประสิทธิเม สีโลเม พุทธเตวัญจะ นราเต พรหมเตวตา หัตถเวหะเถ ปัทเม สุราปาเทถะ เพชรูกัญเจวะ สัพพะกัมมะประสิทธิ สัพพะสิทธิประสิทธิเม สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุเต ณ โอกาสบัดนี้ข้าพเจ้าเอ่ยชื่อบอกนามสกุล ข้าพเจ้าได้มาร่วมพิธียื่นยงองค์การบวงสรวง ถวายเครื่องสักการะ ณ อารามวัดโลกโมลีแห่งนี้ ขอบารมีองค์พระบรมธาตุวัดโลกโมลี บารมีองค์พระพุทธปิมปาสารูปอันประดิษฐานในโรงอุโบสถอารามวัดโลกโมลี นามว่าพระพุทธสันติจิรบรมโลกนาถ บารมีเทพเทวาอารักษ์สิ่งศักดิ์สิทธิ์ทั้งหลาย อันสิงสถิตดูแลอารามแห่งนี้ ได้อำนวยอวยผลอวยพรให้ปวงข้าพระพุทธเจ้าทั้งหลายตั้งแต่นี้สืบไป คำว่าสัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร เคราะห์ปี เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อย่างเมื่อเตียว เคราะห์ไม่รู้ไม่เห็น เคราะห์นานาร้อยแปดเก้าร้อยปันประการ เคราะห์ทั้งหลายขอมลายหายออกไปให้หมดให้สิ้น ด้วยเดชะบารมีขององค์พระบรมธาตุ เดชะบารมีขององค์พระพุทธรูป เดชะบารมีของสิ่งศักดิ์สิทธิ์ทั้งหลาย ได้อำนวยอวยผลอวยพรให้ข้าพเจ้าทั้งหลาย ณ บัดนี้สืบไป ให้มีแต่ความสุข ให้มีแต่ความเจริญ ทำสิ่งหนึ่งประการแล้วไซร้ ขอได้สำเร็จทุกสิ่งทุกประการด้วยเทอญ สาธุ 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 ทุกท่านก็ประคอง ค่อยๆ จุด ค่อยๆ ปัก อธิษฐานนะครับ เป็นลำดับสืบไปครับ ตั้งใจนะ วันนี้เป็นวันที่ 9 นะครับ 9 โมง 19 นาที อายุวัฒนมงคล 59 สังเกตวันนี้อะไรจะลงด้วยท้ายด้วย 9 หมดนะครับ เพราะฉะนั้นอธิษฐานนะ 9 จะได้ก้าวหน้า อายุก้าวไปสืบไป หน้าที่การงานก็จะได้เจริญรุ่งเรืองก้าวหน้า ทำสิ่งใดก็จะได้ก้าวแห่งความสำเร็จสืบไปนะครับ พิธียื่นยงองค์การบวงสรวงขณะนี้เรียบร้อยในส่วนภาคที่ 1 13 นาฬิกา 29 นาที ทักษิณานุปทานถึงบรรพชนผู้สร้างวัดโลกโมลีนะครับ เราเจอกันบนวิหารหลวง หลังจากนั้นเวลา 15 นาฬิกา 39 สวดส่งนพเคราะห์แบบล้านนานะครับ กิจกรรมในวันนี้เราจะมีแบบนี้ พรุ่งนี้วันที่ 10 นะครับ พรุ่งนี้วันที่ 10 ในภาคเช้ากำหนดการแจ้งไว้ว่า 9 นาฬิกา 49 นาที เจริญพระพุทธมนต์สืบโหราชะตาหลวงแบบฉบับล้านนา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ 11 นาฬิกา 30 นาที เปิดโรงทาน 13 นาฬิกา 9 นาที แจกข้าวสาร 2,500 กิโลกรัม ท่านใดจะเป็นเจ้าภาพไทยทาน ไทยธรรม ท่านใดจะเป็นเจ้าภาพข้าวสาร แจ้งท่านพระครู อ๋อ แจกวันเดียวพรุ่งนี้ 5,000 กิโลนะครับ เปลี่ยนใหม่ ท่านพระครูบอกว่า 2,500 ไม่พอ 5 ตันพวกนี้ แต่แจกคนละแบ่งนะ คนละ 5 กิโล ไม่ใช่คน 2,000 กิโล ใช่ เข้าใจผิด คนละ 5 กิโล เอ้า ฟ้อนเลยเนาะ อ้าว เครื่องเสียงเปิด ฟ้อนดาบ เครื่องเสียงฟ้อน มีดมาแล้วนะ จ้า เดี๋ยวก่อน มอบรางวัล ท่านพระครูฝาก ทำบุญเสียบใบสี สาธุ สาธุ สำหรับการบวงสรวงนะครับ ใบสียังมีอยู่ ท่านใดยังไม่ได้ปักใบสี เรียนเชิญนะครับ เด็ดใบสีได้บูชาพ่อครูแม่ครูใบสีนะครับ เป็นสิริมงคลด้วยนะครับ วันนี้ในช่วงเช้าเรียบร้อย เดี๋ยวเราเจอกันช่วงบ่าย บ่ายโมง 29 ทักษิณานุปทาน การทำบุญให้กับอดีตบรรพชน เดี๋ยวจะไปสาธยายว่าวัดโล่งบุรีมีแบบไหนมา ใครต้องทำบุญให้ใครนะครับ มีหลายหลายท่านหลายหลายองค์นะครับ เชิญได้นะครับ ครับ ขอบคุณครับ ท่านใดจะบูชาแม่ใบสี ป้อใบสี เจิญเน่อ เอามาเน็บก่อน มีเวลา แล้วเดี๋ยวอีกสักครู่ ของอย่าเพิ่งไปจับนะครับ ของบวงสรวงทั้งหมดให้ธูปเทียนหมดก่อน แล้วก็จะลานะครับ เอาไปรับประทานเป็นยาอายุวัฒนะนะครับ ตอนนี้มีเวลา เรียนเชิญท่านใดยังไม่จุดธูป จุดธูปเรียบร้อยก็เน็บใบสี 10 บาท 20 บาท เน็บได้นะครับ เชิญ เดี๋ยวช่วงบ่าย ทักษิณานุปทานบ่ายโมง แล้วก็บ่าย 3 สวดส่งทุปเคราะห์ คนไหนลูกหลานไม่ได้มาเกิดตามกำลังวันอาทิตย์ จันทร์ อังคาร พฤหัส ศุกร์ เสาร์ ราหู และพระเกตุ คนไหนไม่จำวันเกิดไม่ได้ เอาพระเกตุ คือรวมชะตาวันเกิดนะครับ ส่งนพเคราะห์ ปีนี้บ้านเมืองเราร้อนร้ายนะครับ แผ่นดินไหวบ้าง ไฟไหม้บ้างนะครับ มีเรื่องเยอะ เพราะฉะนั้นเราจะส่งเคราะห์ แล้วคนเมืองเราเชื่อว่าปีใหม่ ปีใหม่คือเดือนเมษานะครับ ก่อนจะถึงสงกรานต์ปีใหม่ เราจะส่งเคราะห์กันก่อน แล้วพรุ่งนี้สืบชะตา เรียนเชิญครับ ท่านใดยังไม่ได้ปักใบสีเชิญ เหน็บใบสีเชิญนะครับ เชิญได้เลย แล้วเดี๋ยวเราเจอกัน แล้วก็ประชาสัมพันธ์วันที่ 15 มาวัดนะครับ วันที่ 15 ช่วงเช้า 7 โมงครึ่ง นิมนต์พระสงฆ์ขึ้นวิหาร รับเข้าบาตร ใส่บาตรปีใหม่ แล้วก็ประมาณ 10 โมง สืบชะตา แล้วจะถวายกองเจดีย์ทรายทั้งหมด 12 นักษัตริย์ราศี ชวด ฉลู ขาน เถาะ มะโรง มะเส็ง มะเมีย มะแม วอก ระกา จอกุล กองเจดีย์ทราย 12 นักษัตริย์ราศีในวัด จะถวายวันที่ 15 นะครับ เพราะฉะนั้นเรียนเชิญวันที่ 15 มาวัดเช้าๆ นะครับ เริ่มเปิดวัดก็ประมาณ ทำวัตรเช้าก็ 6 โมงเช้านะครับ หลังจากนั้นก็ตี 5 เริ่ม หลังจากนั้นก็จะใส่บาตร 7 โมง 30 นะครับ 7 โมง 30 แล้วก็ 10 โมงสืบชะตา ถวายกองเจดีย์ทรายวันที่ 15 13 บอกประเพณีสงกรานต์นะครับ วันที่ 12 วันเกิดเชียงใหม่ วันที่ 12 6 โมงเช้า เจอกันอนุสาวรีย์สามกษัตริย์ ใส่บาตรวันเกิดเชียงใหม่นะครับ หลังจากนั้นของเทศบาลก็มีอีกส่วนหนึ่ง การอัญเชิญเศียรท้าวกบิลพรหมนะครับ ส่วนหนึ่ง หอคำพญามังรายจะมีงานบวงสรวง หอคำพญามังราย วันเกิดเมืองเชียงใหม่ครบ 729 ปีนะครับ วันที่ 12 ภาคเช้า แล้วก็ในช่วงวันที่ 12 13 วันที่ 13 อาราธนาพระสิงห์ออกจากวิหารลายคำ ในช่วงเวลาประมาณ 9 โมงนะครับ จะอัญเชิญมาประดิษฐานตั้งที่อนุสาวรีย์สามกษัตริย์ เวลาประมาณ 10 นาฬิกาโดยประมาณ แล้วหลังจากนั้นจะได้เคลื่อนรถบุษบกอัญเชิญพระสิงห์ไปประดิษฐานชั่วคราวที่สันป่าข่อย จะเปิดประเพณีสรงน้ำพระนะครับ ที่สี่แยกสันป่าข่อยมาจนถึงวัดพระสิงห์วันที่ 13 วันที่ 14 ก็บ้านใครบ้านมัน ทำบุญเตรียมของ วันที่ 15 ทำบุญวัดนะครับ ไปวัด วันที่ 16 สืบชะตา มีหลายที่เลยนะครับ วัดอินทขิลสะดือเมือง วัดเชียงโฉมเจดีย์ป่องนะครับ เป็นต้น แล้ววันนี้ตอนเย็น หลังจากเราสวดส่งนพเคราะห์เรียบร้อย ตอนเย็นมีงานสมโภชองค์พระบรมธาตุอีกแห่งหนึ่ง คือวัดทีฆาชีววสารามเชียงยืน อยู่ฝั่งด้านนู้นนะครับ วัดเชียงยืนจะสมโภชองค์พระบรมธาตุ เวลาประมาณ 1 ทุ่ม ผมก็จะไปเป็นพิธีกรอยู่โน้น 1 ทุ่มเริ่มเจอกันนะครับ วันนี้ผู้หลักผู้ใหญ่ในบ้านในเมืองจะไปกันเยอะ สมโภชองค์พระบรมธาตุ องค์นี้มีอายุเก่ามากนะครับ องค์พระธาตุวัดเชียงยืนนะครับ เชิญได้ เพราะฉะนั้นลำดับพิธีการงานต่างๆ ให้ฟังนะครับ เราเจอกันช่วงบ่าย ช่วงบ่ายนะครับ 13 นาฬิกา 29 นาที ทักษิณานุปทาน เป็นลำดับไปนะครับ ตอนนี้ขอยุติการประชาสัมพันธ์ การกระจายเสียงไว้สักครู่ เจ้าหน้าที่เครื่องเสียงก็เปิดบรรเลงเพลงไปก่อนนะครับ ขอบคุณครับผม ขอนิมนต์ตุ๊ปี้สันติ เจ้าหน้าที่ที่ดูแลเครื่องบวงสรวงนะครับ ขอนิมนต์ที่ลานพระบรมธาตุด้วยนะครับ จะรับจะแจกกันอย่างไรนะครับ ก็ขอนิมนต์ท่านตุ๊ปี้สันตินะครับ เจ้าหน้าที่ที่ดูแลเครื่องบวงสรวงนะครับ ขอลานพระบรมธาตุเลยนะครับ เ